అనగనగా ఒక ఊరిలో అల్పి పల్పి అనే ఒక పిచ్చుకల జంట కాపురం ఉండేవి. అవి ఎప్పుడూ ఒకదానికొకటి తోడు నీడగా సరదాగా గడుపుతూ ఉండేవి. ఒకరోజు మినీ ఎలిచి అనే యాత్రికులు పొరుగు ఊరిలో యాత్రకు వెళ్ళి తిరిగి వస్తుండగా వాళ్ళకి చాలా అలసటగా అనిపించి ఒక ఇంటి ముందు కూర్చొని విశ్రాంతి తీసుకున్నారు. వాళ్ళిద్దరూ పెళ్లిలో తిన్న భోజనం కోసం మాట్లాడుకుంటున్నారు, ప్రత్యేకించి పాయసం గురించి. బావా, ఈరోజు మనం పెళ్లిలో తిన్న భోజనం ఎంత రుచికరంగా ఉందో కదా. ప్రత్యేకించి ఆ పాయసం అయితే ఎంతో అమోఘంగా ఉంది. అవును, చాలా అంటే చాలా బాగుంది. తినే కొద్దీ తినాలనిపిస్తూనే ఉంది. వీళ్ళిద్దరూ మాట్లాడుకున్న మాటలు కాస్త ఆ జంట పిచ్చుకల చెవిలో పడింది. చూడు, విన్నావా? వాళ్ళు ఏం మాట్లాడుకుంటున్నారు? పెళ్లిలో తిన్న పాయసం కోసం మాట్లాడుకుంటున్నారు. వాళ్ళు చెప్పే విధానం వింటుంటేనే నాకు నోరు ఊరిపోతుంది. అవునవును, మీకు అన్నింటికీ నోరు ఊరిపోతా ఉంటది. చేసేవాళ్ళు చెయ్యొద్దు. లేదు లేదు, నా కోసం నువ్వు ఈ రోజు పాయసం చేసి పెట్టాల్సిందే. అబ్బబ్బా, ప్రాణాలు తోడేస్తారనుకోండి మీరు. సరే సరే, చేసి పెడతాను. మీరిప్పుడే బజారుకి వెళ్ళి బియ్యం, పాలు, పంచదార తీసుకొని రండి. సరే సరే, నీవు చెప్పినవన్నీ నేను తీసుకొని వస్తాను. నాకైతే ఈ రోజు కమ్మటి పాయసం వండి పెట్టాల్సిందే నీవు. పల్పి చెప్పినట్టుగానే అల్పి సంచి తీసుకొని బజారుకి వెళ్ళి పాయసానికి కావలసిన సామాన్లన్నీ కూడా తీసుకొచ్చింది. ఈ సంచిలో నువ్వు చెప్పిన సామాన్లన్నీ కూడా ఉన్నాయో లేవో చూడు. నువ్వు చెప్పినవన్నీ నేను తీసుకొచ్చాను. ఇదిగో, తొందరగా చెయ్యి నువ్వు. అబ్బా, ఇప్పుడే కదా తీసుకొచ్చారు. చేస్తానులేండి, కాసేపు ఓపిక పట్టండి. అలా అని చెప్పి పొయ్యి మీద గిన్నె పెట్టి నీళ్లు బియ్యం పోసి ఉడికిస్తుంది. అవి ఉడకాలంటే సమయం పడుతుంది కదా. కానీ ఈ అల్పి తినాలనే ఆతృత ఎక్కువై పాయసం రెడీ అయ్యిందా అయ్యిందా అని పదే పదే అడుగుతుంది. ఇంకా ఎంతసేపు పడుతుంది నీకు ఆ పాయసం చేయడానికి? నాకు చాలా తినాలని ఆతృతగా ఉంది. అబ్బబ్బా, ఆగండి, ఎందుకు అలా విసిగిస్తారు? బియ్యం ఉడకాలి అంటే టైం పడుతుంది కదా. కొంచెం సమయం ఇవ్వండి, చేసి పెడతాను. అల్పి పెట్టే కంగారుకి పల్పి చాలా విసుక్కుంది. పొయ్యి మీద బియ్యం పెట్టి చాలా సేపు అయిందన్నావు, ఇప్పటికీ అవ్వలేదా? బియ్యం ఇంకా ఉడకలేదా? వచ్చిందండి, ఆగండి కాసేపు. బియ్యం అయితే ఉడికాయి, ఇప్పుడే పాలు పంచదార పోసాను. అలా అల్పికి సమాధానం చెప్పి పల్పి తన పని తను చేసుకుంటూ, అమ్మయ్య, ఇక అయిపోయింది, పాయసం తయారైంది, ఇంకా ఈయనకి తొందరగా ఇచ్చేయాలి అని చెప్పేసి పక్కన పెట్టింది. కాసేపటికి పాయసం తయారైంది. ఆ ఊరంతా ఆ వాసనతో గుమగుమలాడిపోయింది. పాయసం వాసన అంత కమ్మగా వస్తుంది. అబ్బా, ఎంతటి కమ్మటి వాసన! నేను ఈ వాసనకి ఇంకస్సలు ఆగలేను. ఏమే, తయారయ్యిందా లేదా? ఇంకా వాసనతో ఊరించేస్తున్నావు. అయ్యింది, కంగారు పడకండి, అయ్యింది, అక్కడే పెట్టాను. కానీ ఆ పాయసం చల్లా చెప్పేలోపు ఈ అల్పి ఆ వేడి వేడి పాయసంలో మూతి పెట్టి మూతి కాల్చుకుంది.
ఆ అబ్బా ఎంత వేడిగా ఉంది, నా మూతి అంతా కాలిపోయింది. అయ్యయ్యో. అయ్యో, అదే మీకు చెప్దాం అనుకున్నాను. మీరు ఈ లోపే కంగారు పడి వేడి పాయసంలో మూత పెట్టి మీరు మూత కాల్చుకున్నారు. పైగా మీకున్న కోపానికి ఆ పాయసం అంతటినీ కూడా నేలపాలు చేశారు. మూతి కాల్చుకున్న కంగారులో అల్పి తన చేతిలో ఉన్న పాయసాన్ని అంతటినీ కూడా నేలపై పడేసింది. పాయసం అంతా కూడా నేలపాలయ్యింది. గిన్నెలో కాస్త చల్లారాక అడుగున ఉన్న పాయసాన్ని రుచి చూసింది అల్పి. అబ్బా, ఎంత రుచికరమైన పాయసం. ఇంత రుచికరమైన పాయసాన్ని నా తొందరపాటు వల్ల అనవసరంగా నేలపాలు చేశానే. అంతా చూస్తున్న పల్పి అల్పితో, మీరు కాస్త ఓపిక పట్టి ఉంటే ఈ రోజు మనం రుచికరమైన పాయసాన్ని రుచి చూసేవాళ్ళం. ఎవరమూ తినకుండా అనవసరంగా నేలపాలైపోయింది. అందుకే అన్ని వేళలా తొందర పడకూడదు అని చెప్పేది. విషయంలో కూడా ఓపిక పాటించకుండా తొందరపడడం మంచిది కాదు. అందుకే అన్ని వేళలా తొందరపాటు పనికిరాదు అంటారు.